హాయ్ అండి, వెల్కమ్ టు దేవాన్షి ఫుడ్స్. ఈరోజు వీడియోలో టేస్టీ గ్రీన్ చికెన్ ఎలా తయారు చేసుకోవాలో చూద్దాం. గ్రీన్ చికెన్ తయారు చేసుకోవడానికి ముందుగా ఒక మిక్సీ జార్ తీసుకొని అందులో 2 కట్టల పుదీనా, 8 పచ్చిమిర్చీలు, 6 బాదం పప్పులు, 6 జీడిపప్పులు, 1 కప్పు పెరుగు, 8 వెల్లుల్లి రెబ్బలు, 1 కట్ట కొత్తిమీర, కొన్ని వాటర్ని వేసుకొని మెత్తని పేస్ట్ లాగా గ్రైండ్ చేసుకోవాలి. ముందుగా 2 సార్లు శుభ్రంగా కడిగి పెట్టుకున్న హాఫ్ కేజీ చికెన్ని తీసుకొని గ్రైండ్ చేసుకున్న పుదీనా పేస్ట్ని, హాఫ్ స్పూన్ కారం, హాఫ్ స్పూన్ ఉప్పు, పావు స్పూను పసుపు, 1 స్పూన్ ధనియా పౌడర్, హాఫ్ స్పూన్ గరం మసాలా పౌడర్ని, ఒక నిమ్మకాయ చెక్కను కూడా స్క్వీజ్ చేసుకొని ఇవి అన్నీ ముక్కలకు బాగా పట్టేటట్లు కలుపుకొని 1 అవర్ పాటు పక్కన పెట్టుకోవాలి. ఇలా 1 అవర్ మ్యారినేట్ చేయడం వలన మనకు చికెన్ ముక్కలు చాలా జ్యూసీగా వస్తాయి, కర్రీ కూడా చాలా టేస్టీగా వస్తుంది. 1 అవర్ తర్వాత స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టుకొని 1 స్పూన్ నెయ్యి, 3 స్పూన్ ఆయిల్ వేసుకొని ఆయిల్ బాగా వేడెక్కాక అందులో సన్నగా తరిగిన ఉల్లిగడ్డ ముక్కలను, 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 స్పూన్ ఉప్పు, హాఫ్ స్పూన్ కారము, పావు స్పూన్ పసుపు వేసి బాగా కలుపుకోవాలి. ఇవి బాగా మగ్గి ఆయిల్ రిలీజ్ అవుతున్నప్పుడు అందులో మనము ముందుగా కలిపి పెట్టుకున్నటువంటి చికెన్ ముక్కలను యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకొని హై ఫ్లేమ్ మీద చికెన్ ముక్కలను 10 నిమిషాల పాటు బాగా కుక్ చేసుకోవాలి. 10 నిమిషాల పాటు చికెన్ ముక్కలు బాగా మగ్గిన తర్వాత కొన్ని వాటర్ని వేసుకొని మూత పెట్టుకొని 10 నిమిషాల పాటు మీడియం ఫ్లేమ్ మీద కుక్ చేసుకోవాలి. లాస్ట్లో కొంచెం చికెన్ మసాలాని వేసుకొని ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేస్తే టేస్టీ గ్రీన్ చికెన్ రెడీ. రోటీలోకైనా అన్నంలోకైనా పర్ఫెక్ట్ కాంబినేషన్ లాగా ఉంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్.